హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. నా పేరు గణకృష్ణ. కిలారి గణ టాక్స్కి స్వాగతం అండి. మీరు ఈ ఛానల్కి మొదటిసారి వచ్చింటే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోవద్దు. ఇక విషయానికి వస్తే, పాకిస్తాన్ క్రికెటర్ షోయబ్ మాలిక్, భారత్ మాజీ టెన్నిస్ ప్లేయర్ సానియా మిర్జా విడిపోతున్నారంటూ కొన్ని రోజులుగా వస్తున్న వార్తలకు మాలిక్ చెక్ పెట్టాడు. సోషల్ మీడియాలో వచ్చిన వార్తలను రూమర్లు కాదని నిజమే అని తేల్చి చెప్పాడు. ఈ మేరకు పాకిస్తాన్ నటి సనా జావేద్ను పెళ్లి చేసుకున్నాడు. ఇందుకు సంబంధించిన ఫోటోను షోయబ్ మాలిక్ సోషల్ మీడియా వేదికగా శనివారం పంచుకున్నాడు. తద్వారా సానియా మిర్జాతో విడిపోతున్నట్టు పరోక్షంగా ప్రకటించాడు. పాకిస్తాన్ క్రికెటర్ షోయబ్ మాలిక్ను భారత్ మాజీ టెన్నిస్ ప్లేయర్ సానియా మిర్జా 2010లో ప్రేమ వివాహం చేసుకుంది. హైదరాబాద్ వేదికగా వీరి వివాహం ఘనంగా జరిగింది. 2018లో మిర్జా దంపతులు ఒక కుమారుడు జన్మించారు. కొన్నేళ్ల పాటు సవ్యంగా సాగిన వీరి సంసారంలో మాలిక్ అక్రమ సంబంధం చిచ్చు రేపిందని పాక్ మీడియాలో 2 ఏళ్ల క్రితం తొలిసారి వార్తలొచ్చాయి. ఈ జంట విడాకులకు దరఖాస్తు చేసుకున్నారని, ఇద్దరు ప్రస్తుతం విడివిడిగా ఉన్నారంటూ అప్పటి నుంచి పెద్ద ఎత్తున ప్రచారం జరిగింది. పాకిస్తాన్ నటి సనా జావేద్తో షోయబ్ మాలిక్ అఫైర్ పెట్టుకున్నాడని, ఇది తెలిసి మిర్జా చెప్పా పెట్టకుండా భారత్కు వచ్చేసిందని అప్పట్లో ప్రచారం కూడా జరిగింది. ముస్లింలు ఘనంగా జరుపుకునే ఈద్ పండుగ రోజు కూడా ఇద్దరు వేరువేరు చోట్ల ఉండడం విడాకుల వార్తలకు బలం చేకూర్చింది. అయితే విడాకుల వార్తల పట్ల మాలిక్, మిర్జాలు స్పందించలేదు. విడిపోయినట్లు కానీ కలిసి ఉన్నట్లు కానీ ధృవీకరించలేదు. కానీ ఇటీవల వివాహానికి సంబంధించి సానియా మిర్జా సైతం ఒక ఆసక్తికర పోస్ట్ని సోషల్ మీడియాలో పంచుకుంది. అందులో వివాహం కష్టం, విడాకులు తీసుకోవడం కష్టం, మీ కష్టమైన మార్గాన్ని ఎంచుకోండి అని మిర్జా ఇన్స్టాగ్రామ్లో స్టోరీ పెట్టింది. దీంతో మాలిక్తో మిర్జా విడాకులు ఖాయమని అంతా భావించారు. విడాకుల వార్తలు నిజం చేసేలా షోయబ్ మాలిక్ తన ప్రేయసి నటి సనా జావేద్ను పెళ్లి చేసుకున్నాడు. ప్రస్తుతం ఈ ఫోటో సోషల్ మీడియాలో వైరల్గా మారింది. ఈ ఫోటోని చూసిన నెటిజన్లు ఎవరికి నచ్చినట్లు వారు కామెంట్లు చేస్తున్నారు. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్.